공부방, 침실, 사무실, 캠핑장까지 이제 어디서든 시원하고 감성 가득한 바람을 느껴보세요. 에어보나 무선 탁상용 선풍기는 초저소음 BLDC 모터로 조용하면서도 강력한 바람을 전달하고 무드 등 기능으로 은은한 분위기까지 더해줍니다. 무게는 단 400g, 무선 설계로 자유롭게 이동 가능하며 풍속은 3단, 각도는 30도까지 조절 가능해요. C타입 충전으로 최대 12시간 연속 사용 가능하고 망은 분리 가능해서 세척도 간편합니다. 세련되고 깔끔한 디자인으로 어디에 둬도 잘 어울리는 감성 탁상용 선풍기 지금 바로 만나보세요. 더 많은 정보 링크는 설명란에 있습니다.